부처님은 말씀하셨습니다. 허무가 찾아올 때는 밀어내려 하지 말고 그저 바라보아라. 그러면 그것조차 인연 따라 머물다 사라진다. 나이가 들어갈수록 허무함이 자주 찾아옵니다. 그러나 허무는 나쁜 감정이 아니라 그저 하나의 파도와 같습니다. 파도가 크게 몰려오더라도 언젠가는 잦아듭니다. 지금 허무하다 하고 인정하는 그 순간이 이미 수행이고 그 마음을 있는 그대로 둘 수 있는 게 지혜입니다. 오늘도 조용히 정화의 등불을 켜둡니다. 부처님 말씀 안에서 평안하시기를 바랍니다.